އަޅުގަނޑުމެން ވަމާ ހިނގާށޭ، ދުނިޔޭގާވެސް ކާމިޔާބު ހާސިލު ކުރާ ބަޔަކަށް، އަދި އާޚިރަތުގާވެސް ކާމިޔާބު ހާސިލު ކުރާ ބަޔަކަށް. މުއުމިނުންނަކީ ހަމައެކަނި އާޚިރަތަށް ކާމިޔާބު ހާސިލު ކުރަން މަސައްކަތް ކުރާ ބައެއް ނޫން. ދުނިޔޭގަ ވެސް ކާމިޔާބު ހާސިލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ. އެހެން ވެގެންތާ އަޅުގަނޑުމެން ކުރާ ދުޢާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ދުޢާއެއްގަ މި އަންނަނީ ކީކޭ؟ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة. އޭ ﷲ، ތިމަންނެ ދުނިޔޭގަ ވެސް ފަލާޙާ ކާމިޔާބު ދެއްވާނދޭ، އަދި އާޚިރަތުގަ ވެސް ކާމިޔާބު ދެއްވާފާނދޭ. އެ މުއުމިނުންނަކީ ހަމައެކަނި އާޚިރަތަށް އެދި ދުޢާ ކުރާ ބައެއް ވެސް ނޫން. ދުނިޔެ ވެސް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ، އެވެސް ހާސިލު ކުރަން އެބަޖެހޭ، އެއާއެކުގަ އާޚިރަތް ވެސް ހާސިލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންވީމަ، އެ ދެކަން، އެ ދެ ދުނިޔޭގަ ވެސް، މި ދުނިޔޭގަ ވެސް އަދި އެ ދުނިޔޭގަ ވެސް ކާމިޔާބު ހާސިލު ކުރާ ބަޔަކަމުގަ ވަމާ ހިނގާށޭ. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އަދި ނާކާމިޔާބު ވިކަމުގަ ވިޔަސް، ފަހުގެ ކާމިޔާބީ އޭތި އަޅުގަނޑުމެން ދޫވިޔަ ނުދޭށޭ. ފަހުގެ ކާމިޔާބީ އޭތި އަޅުގަނޑުމެންނަށް ނާކާމިޔާބު ވެއްޖިއްޔާ އަޅުގަނޑުމެން ހަލާކުވީ.